މިއަދު ހާދަ ބޮޑު ފިކުރެއްގަ، ކޮންކަމަކާތަ ވިސްނަނީ އަނެއްކާ؟ މި ވިސްނަނީ ހާއްސަ އެހީއަށް ބޭނުންވާ މީހުންނާ ދޭތެރޭ. މި ރަށުގައި ވެސް ހާއްސަ އެހީއަށް ބޭނުންވާ މީހުން ވަރަށް ގިނައިން. މިތާގަ އިށީނދެބަލަ، މި ކަމާ ގުޅޭ ގޮތުން ވާހަކަ ދައްކަން. އާ، މިރަށުގަސް އެބައުޅޭ ދޯ ހާއްސަ އެހީ ބޭނުންވާ މީހުން. އެމީހުންނަށް އެހީތެރިވެ އޯގާތެރިވާން ވާނެ ދޯ؟ ގޭގެ ނުދެވުނަސް ފޯނުން ގުޅައިގެން ހާލު ބަލާލެވޭނެއްނު. އާ ދޯ. އެމީހުންނަށް އިޙްތިރާމްކޮށް ރީތިބަހުން ވާހަކަ ދައްކަން ވާނެއްނު. ރަށުގަ ހިންގާ އެކިއެކި ހަރަކާތްތަކުގަ ވެސް އެމީހުން ބައިވެރި ކުރެވިދާނެ. ތިޔަ އެކުވެރިން ތި ދިނީ ރަނގަޅު ހިޔާލުތަކެއް. ވަރަށް އުފާވެއްޖެ އެކުވެރިންނާ ބައްދަލުވީތީ. ބަންގި ގޮވަން ވަރަށް ކައިރިވެއްޖެ. ހިނގާ ގެޔާ ދިމާލަށް ދަމާ.